লাগে। আরে বেঙ্গির বেঙ্গি টেরির টেরি, আমি তোরে কই বেঙ্গাইরাম। আমি টেরা দেখি, প্রতিবন্ধী দেখি আমারে ছিড়াইরে নায় নি, তোর অলা একদিন অইবো। ডাক দিতাম নি আব্বারে। ও আব্বা। আব্বা, কই গেলে আব্বা, বারোছে? ইয়া আল্লাহ, ইয়া আল্লাহ, ইটা নানি একবারে দাড়িত বারো, ইয়া আল্লাহ, খালি এক কেউ নানি। মুরগর ছাগল লাগ, ইয়া আল্লাহ, ইয়া আল্লাহ, এই, তোর খাইয়া কুনু কাম নাই নি, ঘর থাকি হুনি খালি তোর চিল্লানি। আমি কিতা করাম? তোমার ফুড়ি আছে মোবাইলর মাঝে ফুড়ি করে, ওই দেখো। ইয়া আল্লাহ, এমন মার। আমি কোনটা করাম না? ও ভাই, ও ভাই, বাবা, যাবো দেখছি, সিগারেটটা ধরিয়া দিছে দে। কোন আনো সিগারেট? ও, যা, ও, বেঁচে, বেঁচে, কই যে বেঁচে। ইয়া আল্লাহ রে সোনাই, ই বিড়ি সিগারেট খাওয়া তার তাই না নি তুমি? আর আমি আও না, আনো, আনো। না বেটা, ইনো আনতাম পারতাম না। তোরা আইতাম নি। দে। আইতা। ধরতাম না নি। ধরছি। ইয়াল্লা, উমা বন্ধ অই গেছে, কইয়া দিলাম তুই হু করলে বুঝত না নি, এগু লামাইতে। আমার ওর যে আগুন কম অইছে লাগি। কান ধরে শোনা, তুই খাইতি নি বেঙ্গি? আল্লাহ, আল্লাহ, এ কিতার লাগি চিল্লাইরায় তুমরা? ও দেখো, তুমার আউরা ফুয়ায় আমারে টেরা বেঙ্গি কর। আমি কোন সময় কইলাম? ও কথা শুনো, দেখো, দেখো, এখনো টেরা। এ রে, কিতার রে দেখলাম, তুই ওগরে চিল্লাই রে ভাই, আমার মুখে দে। না, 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 না। তুমারে দিয়া নানি আমার বিচার অইতো নায়, বুঝছো নি? একটু পরে নু ভিক্ষা করাত যাইতে অইবো, বাইর দিরায়। উবা বেটি চিল্লাইস না। হ্যাঁ? আম্মারে ডাকা লাগবো। ও আম্মা! আম্মা, কই গেলা গো? কিতা আম্মা, কই গেলা? কিতা অইছে বেটি? ওই দেখ, কুত্তার কাকড়া কাকড়ি কররা অউ দুইটা। দয়া তিন, ইতা কারা অইছইন মন্তাজ আলীর মগজ খাইতা মাইলে নৌরার জাত কুন। কিতা গো মাই, কিতা অইছে বেটি? আর কিতা অইতো আম্মা? তুমার ফুয়ায় আমারে কুন সময় ধরি বেংরার? কেনে রে পুত আফজল, কেনে আমার ফুড়ির লগে লাগছ বেটা তুই? ও মাইজি, তুমার বেংরিরে ছিড়াইতাম না তে কিতা করতাম? অত সময় ধরি বইয়া দেখরাম, কুন ফুয়াইন্তর লগে খালি ফিরিত করে মোবাইলর মাঝে। মাই গো মাই, ও সোনা মাই গো, যুদি বেংরি আর টেরি অইতে না জানি। তে কত ফুয়াইন্তে না তুই না চাইলে অনে, অউ দেখরাম যে অবস্থা। ভালা অইলে কিতা না করলে অনে। অইছে রে বাবা, আমার ফুড়িরে যেছাতা করউক দেন, তুই খালি আমার ফুড়িগুর লগে লাগি থাকস বেটা। ইতা দেখ গো, তিনা লাখ রন দেখরাম, যুদি আমার হাও পাও খান ঠিক থাকতো না, তে তুমার তানরে বাড়ি আইয়া লীলা করি ফালাই দিলা, মানে আল্লাহ যা করে। ও, লাগে তুমার পাও রাখবো না, আল্লাহ ওলান দেবো। এ, কিতা কইলে? আমার আরে, ঠিক করায়, আমিও বালা পাও, তারে আমার হউ ফুড়ি, আদরর ফুড়ি আইয়া, আর বুঝাইবা তুমার তানরে কিতা করে। আদরর ফুড়ি কই, তারে আই তো কোন সময়? 8টা থাকি তো 10টা পর্যন্ত তাই। আইছে। আদরর ফুড়ি আই তোমার দে, ঠিক আছে। আব্বা, ইনো কিতা কররায় তুমি? ইয়াল্লা, আল্লাহ, ভাই, আইছে, ওই দে, ও। ইতার মায়া দিয়া নাই। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা, পড়বায় দেখি, আস্তে আস্তে লামো, আস্তে আস্তে লামো। উবা, উবা, উবা রাখ, উবা, উবা রাখ, বাবা, লামি দে নে, ওই দেখ, ওগুলো দে, দুইটা তাবা দে, ওগুলো দুইটা তাবা দে। না, না, কিতা করছে, কও তে আমারে। আর মাতিস না গো মাই, মাইত্তা লাভ নাই, দুই একদি আছইন, খালি মাইর করইন। মাইর কররা, তবে তুই মাইর দি, তারা কুন্তা দিলে অইলো না নি আজকে বাবাটা, বাবা রে। এ বাবা, আজকে তারা বাড়ি ভাত সালাম কুন্তা অইছে না নি, সারাদিন ধরি খাইছি না, ভুক লাগছে। ও ভাই, সারাদিন ধরি খাইছত না, আজকে তারা বাড়ি মেহমান আইছইন রে ভাই, তারারও সালামে আজকে পুষছে না, যেগুন আনছিল তারা খাইলিছে। ইয়াল্লা গো বড় আফা, ইতা কিতা কও? আমরা আরো সারাদিন ধরি আশায় বই রইছি, বালা তরকারি ভাত খাইমু, এখন তো কি কইরা তরকারি শেষ অই গেছে। বইন গো, মানষর বাড়ি কাম করি, তারা থাকলে না দিত, এখন না দিলে তো বইন জোর করি আনতাম পারতাম না। ও, তুই খাইয়া আইছত না নিতে? আব্বা, আমি থুড়া চাইট্টা খাইয়া আইছি। ও, আচ্ছা, তে আর যা, আমার ফুড়িরে ভাত চাইট্টা দে। তুই একলা একলা খাইয়া আইলে গো, বইন, একলা একলা খাইছো, আমরা লাগি আনলে না। আচ্ছা। ও ভাই, আমি তো ইনো মাংস দি খাইছি না রে ভাই, জুল এক ফুটা রইছে। এখন যদি তারার লগে না খাই, আল্লাহ খাবাইলে খাবাইবা নি। আল্লাহ খাবাইলে খাবাইবা, খাইবা না। আমরা বিকো যাইরাম কি, আমার ফুড়িরে করে নি। বাবার পাঞ্জাবিটা দইয়া দিস, আচ্ছা, আব্বা, আমি দিরাম। পাঞ্জাবিটা দইয়া দিস, আর সিলিমচিটা খালি করিস। আচ্ছা। সিলিমচিটা খালি করিস। দেখি দেখি লইয়া দিস। আইজা খবর আবার দাও। আল্লাহ। আল্লাহ। তারে ওইটা কইছে, "হগু যা, হগুর গেছ থাকি লইস টেকা।" না, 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 তার বাবার লগে লই শরম লাগে, আমরা বুঝলাম, বেটা মাতাইস না। দুইটা টেকা দিলে তো চিকিৎসা খান করাইতাম পারলাম এমনে। এলাই দাঁড়িয়ে ছিল, এত দুঃখ দিয়া লই যায় না ওখানে। দাঁড়িয়ে যা, আয় মাতিস না। মাতিস না, তুমরা ভাত খাইতায় পারতায় না। দেখবায় নে, খালি বাবায় দেখান চোখ বুজিলাই তুমরার ভাত মতর অইতো নায়। তোর আর তোর মার হকলটি মরবায় বিনালে। তুমার মতর অইবো, আমার মতর অওয়া লাগতো না। এরে, একজাত মাইজং মুরগি বেটিন্তর লাখান খালি টনটনি দেখাইস না, টনটনি দেখাইস না, সেম তোর মার মুখ পাইছি। আল্লাহ। তো মার লাখান অইতাম না, তো আমি লাগে ভাগ্যবান। আল্লাহ। মার লাখান অইছি। না হে তা দিয়েছিলে কথা, আল্লাহ। তোমায় না দেখলে মোর তোর প্রাণে লাগে ব্যথা। বাবা, দে রে বা, আল্লাহর বাস্তে চিরা দে রে বা। আল্লাহ দিবা রে। আল্লাহ বাবা, তুমি কার কাছে টেকা খুদরা? এরকম মত অইবা। হ্যাঁ? ওকে তোমার টেকা দিব নি, উল্টা আর তোমার কাছ থেকে আরো টেকা নিব। এ কাকু! বাবা, খাল করি লিবে, আমার হাট বালা না, আসছে মা, পারলে দেও আল্লাহর বাস্তে চাচারে 10-20 টেকা, আল্লায় দিবা নে বেটা। ইয়া আল্লাহ বাবা, তোমারে কিতা কইতাম রে বা সোনা, ওকরার ঘরো ওকরা কুনানোর, ল্যাংড়ার ঘরো ল্যাংড়া, ইকা তোমারে টাকা কই থাকি দিত, এত গাঞ্জার টাকাও ঠিক মতো পার না। এই ফিস্টনর ফিস্টন, মুখখান বন্ধ করিলা, যেছা জাগাত আউরি মাইর লাগাইত না, কথা দিয়া নানি, পেছো ফালাইত না, না করিয়া দিলাম, ও বাবাজি। আল্লাহর বাস্তে দেও, আল্লায় দিবা নে, তাকত নাই নি তোমার ওগুর সামনে দিয়া বা কথা, 100 টেকা কিলো টাকা নেও আল্লাহর বাস্তে। দিয়ার, দিয়ার, দিয়ার। এই কিতা কইলো আমারে, এই, আমি কিতা মনে করো, আমি মতো কিতা ফকির নি বে? ফকির নি আমি? আরে, ইগুর মাত ধরিও না, ইগুর রাস্তা ছিরা, হকলতা ছিরা, রাস্তা তারু। ও কাকু, এক কাম করো, 20 টেকা নোট তো। 10 টেকা তুমি নেওগি আর 10 টেকা মরে দিলাও বাংতি। দূর বেটা, বাংলা কই পাইতাম বে। ও, বাংলা নাই নি? না, বাংলা নাই, আছে নি তোর গেছে বাংলা? ও 80 দিয়ে রে বাবা, আমারে ফাঁসাইছে, হুনো। এক কাম করো, 10 টেকা বাংলা নাই যেবলাতে দিম নে বাকি দেওয়া। ইয়াল্লা, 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 না, তে এই লই বগলা আছে নি তোর গেছে? কাকু, বাকি দেওয়া অয়, বাকি দেওয়া করলে বাতি আর লাগি, দিম নে। ও ওলা বাকি রাখি রাখি সালা সিলেটর মানষর গেছে যত টেকা দলা অইছে, এক 5-6 লাখ টেকা অইবো। ই টেকার দাবি ছাড়তাম নায়। যার গেছেউ ভিক্ষা চাই, আমার বাবার পাও নাই, আত নাই, আল্লাহর রাস্তে দেও। খালি কইবো, "নাই, অন্য মুখে যাও, মাফ করো, অন্য দিন দিমুনে।" ও কথা যে কয় না, কইয়া যেন নাই, আর ইতা মানষর কুনু খবরও মিলে না। এ? ও আফজল, ভিক্ষার টেকা বাকি রইছে, এর মাঝে কত টেকা কইরা না, ও সিলেট টাউনের মানষর গেছে। ও বাবা রে, বউত আমরা ফকির অকলরে ঠগে, বুঝছো নি? দিব, দিব কইয়া এর বাদে 2 টেকা দিল তে নানি ফারা, কইরা, "চাচা, দোয়া করিও, দোয়া করিও", তো বেটা ফুয়া অয় নাই তার। এর বাদে যদি নানি আমার বাকির খাতা বার করি, তা বউত মানষর গেছে টেকা রইছে, আমার ইগে খর খান ঠিক আছে, মিছা নায়। আচ্ছা, ও বাদ দেও, ইতা মাত কথা বাদ দেও। হুনো, 20 টেকা দিম নে তোমারে, বুঝছো নি? এটা বড় দোয়া করবায় নি আমার লাগি? বাবা রে, বড় দোয়া করমু, দাদা রে। দিল তো নি করবায় নি, দিল থাকি তবে ফারা লুট দিও না, ফকির অকলরে বেশি ঠগে মানষে। দেখো, কথা দিলে ওয়াদা। ওয়াদা, ওয়াদা, কাকু। ওয়াদা। আত নাই, এই ওয়াদা, কাকু। ওয়াদা রে, বুঝ, ওয়াদা, দোয়া করমু। তে 20 টেকা দিলাম। দেও। এই না, কাকু। আফজল, ও 20 লো। ওরে বাবা, বাবা, তোমার আত পাও নাই। এই যে, আমার আত আছে। পাও সমস্যা, অখন কই তো করে নি আত কি? ওই, অনু নি দেখনু। আচ্ছা, নিচে গিয়ে কেনে বুঝো তে? দোয়াত কিতা কইতে অখান আগে বুঝো, এরপরে কত বেটা কিতা কইতে, আমি দেশ আর নেস, তে লুবাস কেনে তে খালি। চাচা রে ও, অখান ওই দোয়াত কইবা। আমার ভাতিজা মতই যে আশার উপরে আমার টেকা গুনতা দিছে, আল্লাহ, তার ও আশাটা দিলে জানে ফুরাইলা তুমি। আচ্ছা রে বাবা, দোয়া করলাম, দে টেকা আগে দে, আমার ফুয়ার আতো টেকা দে। টেকা দে আগে, দোয়া করলাম। দোয়া করলাম, আফজল, আত তুল। তুললাম। আত তুল। দোয়া করলাম। ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া পাক পরওয়ারদিগারে আলম আল্লাহ, যে যে নিয়তে টেকা গুন আমরারে দের আল্লাহ, তারার নিয়ত গুলারে তুমি পুরা করিয়া দেও। আল্লাহুম্মা আমিন। আল্লাহ, আমার মতইয়ে 20টা টেকা দিছে রে বা আল্লাহ, জানি না তার মনো কুন আশা বিরাজ করের আল্লাহ, আমার মতইর আশা খানরে তুমি পুরা করিয়া দিও। আল্লাহুম্মা আমিন। আল্লাহ, আমার মতইরে তুমি নেক হায়াত দিও। মতই, তোমার আশা কিতা? আমার আশা অইলো রে বাবা, হুনো, গরিব বেটা এগু বিপদো পড়ছে ফুরি লইয়া, ও ফুরি গুতারে মুই বিয়া করি বেটারে উদ্ধার করতাম। ইয়া আল্লাহ, এ গরিব রে বা আল্লাহ, গরিব এগু ফুরির বায় আশা করছে আল্লাহ, তার আশা খান তুমি খাস নিয়তে আশা করছে, অখান কও। আল্লাহ। سبحان ربك رب العزة عما يصفون وسلام على المرسلين الحمد لله رب العالمين. آمين برحمتك. আমিন। আমিন, আমিন, আমিন। বাবা, দোয়া করছি, অইছে নি, 20 টেকা উসুল করছি। আলহামদুলিল্লাহ। উবাতে বাবা, তুমি তো না আমিন কই দিলায়, আমার ভিতরে তো গিলান গিলান সন্দেহ সন্দেহ লাগে। কিতা? এ মতই ভাই, তুই কুন গরিব বেটার ফুরিরে বিয়া করতে, আমারে একটু কছাইন খুলিয়া। হ্যাঁ? কুন গরিব বেটার ফুরি বিয়া করতে? আমরা গাঁওর মাঝে গরিব কে? গরিব, গরিব তো এক নম্বর ফকির গরিব অইলাম গি আমি রে বাবা। আল্লায় আমার কুনু বায় দিছইন না। দিছইন না তো? দিছইন না তো? না। তুমি গরিব ফকির ভিক্ষা করো, হ্যাঁ? তোমার ফুরি সেলিনা জামাই বাড়িত আইছে নি? ওই, ওই। অগুতারে বিয়া করি চাইরাম মুই, তুমি হকরারে উদ্ধার করতাম। আল্লাহ, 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 কিতা কইয়া গেল রে? ও কিতা কইয়া গেল? আয় ও ভাই, কইয়া গেল কিতা? ও কইলা কিতা? আমার ফুরিরে বুলে বিয়া করতো গা, শেষরা, শেষরা, কুনা না, আয় রে ভাই, ভাই, ভাই। আনা কইয়া তুমি, আনা বুঝিয়া তুমি দোয়া করো গিলা। তোমার দোয়ার লাগা থাকি ফিরে আনো। ইয়াল্লা, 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 আমি তো দোয়া করিলিছি, আল্লাহ কবুল করিয়া আর না, আচ্ছা রে ভাই, বুঝিয়া, বুঝিয়া। কবুল করলে হইতো না, আমি দোয়া করবো না, আল্লাহ তুমি দোয়া কবুল করিও না। ইয়াল্লা, বাক্কা সময় অই গেছে গিয়া। আমার কইলজার টুকরা ফোনারর আধা খান নয়নর মণি, ভালোবাসার জানে মানরে ফোন দিছি না, একটা ফোন দিছে। ওই, ও নো, নো, জান, জান, জান লেখা। দিছে। ফোন দিয়া। এমন প্রেমো ফালাইলায় গো সোনা, কুনু কিচ্ছু ভালা লাগে না। রিঙ্গো, রিঙ্গো, রিঙ্গর। হ্যালো। কিতা কররায় তুমি, বালা আছো নি? অয়, আমি বালা আছি। তুমি বালা নি? ইয়াল্লা গো সোনা, আর কইও না, তুমি বালা উলা আছলাম না। অখন তুমারে কল দিছি না নি, অখন তুমার লগে মাতরাম। আলহামদুলিল্লাহ, অখন আমি বালা আছি। ও সোনার মাই, হাছা নি? তুমি কিতা আমারে বালা পাও নি? এই রে, ইতা কিতা মাতো তুমি? হুনো, তুমারে যদি আমি বালা না পাই, তাইলে সেকেন্ডে সেকেন্ডে, সময়ে সময়ে, প্রতিটা দিন তুমারে দিনে রাইতে ফোন দেই নি, কও চাই? ইয়া আল্লাহ, ইতা কিতা কও? আমারে তো তুমি কুনুদিন দেখছো না, তে বালা পাইলায় কিলা? ও হুনো জানবা সোনা, তাইন এক যে মাত মাতলা, এরে হুনো, বালা পাইতে অইলে আর ভালোবাসতে অইলে কিতা দেখিয়া প্রেম করা লাগে নি? ও আচ্ছা, হাছা নি। এরে হুনো, ইতা রং নম্বরর প্রেম নানি, 2 দিনর। হে? কে কইলো 2 দিনর প্রেম? 2 দিনর নায় তো কিতা? তুমি আমারে না দেখিয়া না চিনিয়া যে প্রেমো পড়ি গেছো, অতার লাগি কইলাম। এরে, এরে, হুনো, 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 হুনো। প্রেম ভালোবাসা এমন একটা জিনিস, বুঝছো নি? কখন, কুন সময়, কুন মানুষ কার প্রেমো পড়ে, কেউ কইতে পারতো না, বুঝছো নি? আর আমি অলরেডি তুমার কণ্ঠ যেদিনে হুনছি, বুঝছো নি? এত সুন্দর কণ্ঠ, সুবহানাল্লাহ। বুঝা যায় দুনিয়ার সারা মধু গদন তুমার কণ্ঠর মাঝে। তুমার কণ্ঠ হুনিয়া তো আমি প্রেমো পড়ি গেছি। হাছা নি, তুমি আমারে অলা বালা পাও নি? আচ্ছা, দেখো তে আবার ছাড়িয়া যাইও না। ও বেটি, কার লগে গো ফোনো মাতরায়? আচ্ছা, তে পরে মাতি, হি? আচ্ছা, আচ্ছা, ওকে রাখি দেও, রাখি দেও। মনে হয় কে আইছইন, অতার লাগি কইরা রাখি দিতাম। ওয়াল্লা, এত সুন্দর কণ্ঠ রে বা আল্লাহ, বুঝছো নি? কণ্ঠ হুনিয়া আমি আশিকে করে লায়লা অইয়া মজনু অইয়া মনাই অই গেছি। আল্লাহ, কুন দিন যে বিয়া করতাম ই মানুষটারে, কুন দিন যে দেখতাম। মানুষর কণ্ঠ যদি এত সুন্দর অয়, তাইলে মানুষ না কত সুন্দর, আল্লাহ তো মাবুদে জানো। সম্ভবত একবারে সাফ গুড়িয়া নইবা, লাম্বা ডাম্বা হালকা পাতলা অইবা। আমার লাগি খুব ঠিক আছে, আমার থাকি সাফ অইবা, আমি তো কালা বেলা, আমি তো কালা বেলা। কি সুখে যায় দিন রজনী কেউ তো জানে না, বন্ধু বিনে পাগল মনে আর তো বুঝে না। কিতা গো? ই চিল্লাও কেনে? প্রতিদিন আমি যার লগে মাতি, তার লগে মাতরাম। ই মানুষ কে? যার লগে তুই মাতরে, তার পরিচয় জানোস নি? পরিচয় জানতাম না কেনে? আমি তান সবতা জানিয়াউ মাতরাম। যেগুর লগে তুই ফোনো মাতস, ইগে জানে নি তুই যে টেরা প্রতিবন্ধী? ও আম্মা, হি বেটায় কান থাকি জানতো? হি বেটায় তো রং নাম্বারে তাইর লগে মাতের, তাই প্রতিবন্ধী টেরা ইতা তো জানে না। বড় আফা, তুমি কিন্তু আমারে কুচায় কুচায় মাতরায়। আমি টেরা প্রতিবন্ধী দেখিয়া আমার কিতা শখ আহ্লাদ নাই নি? ও পুত, শখ আহ্লাদ থাকলো করি বেটি, তুই প্রতিবন্ধী, তুই প্রেম করতে নি রং নাম্বারে, তুই বুঝস না রে পুত, পরে নু তুইও কষ্ট পাইবে বেটি। অইছে গো সোনা, কষ্ট পাইলে আমি পাইমু, তুমরা পাইতায় না। যাও ঘরো যাও। ও তো আমার ফোন আইছে। আই গো মাই, তোর বাড়ি গেছি জ্বলি যার কিবা নি, ফুরির লগে মাততে পারতাম না। কিতা করো? নাও তো, আম্মা আইছিলা, আম্মা আর বড় আফা আইছিলা। মাঝি বাইয়া যাও রে, অকুল দরিয়ার মাঝে আমার ভাঙ্গা নাও, মাঝি বাইয়া যাও, বাইয়া যাও। আস্তে আস্তে গাইও তুই। ও মাঝি বাইয়া যাও। মানুষে দিত না, গলা নষ্ট করি আনবে। এই, এই বেটা, অন্য কারো আছে, বেটা খাই। ও ভাইয়া, আল্লাহর ওয়াস্তে দে তুই রে। দূর মিয়া, গলান ডাকাইনি। আমি আরো কই কুন দরকারে মনো। ও বাবা রে, ফুয়ার সমান বল করি ডাকছি, দেও আল্লাহর ওয়াস্তে তুই রে। ও বা, আল্লাহর ওয়াস্তে কিতা দিতাম? আল্লাহর ওয়াস্তে কিতা দিতা? কি ভিক্ষা দিতে? ওই, ও টাকা পয়সা দে, তা তো দিলাও। ও, দেও, নাহলে তুমি আমার কুটুম নি, তুমার আগুয়ালি কারা করতা? দিলাও। দূর বা, ভিক্ষা নিতা অলান ডাকইন নি। ভিক্ষা নিতা সুন্দর করি আল্লার ওয়াস্তে দিও, অলান ভিক্ষা আইয়া কইতা। ই দে করে দি ডাক দিরা, আমি কই কুন গাউ চাচায় মনে ডাকরা। তে কিতা করতাম বেটা, তোরে আগ মারতাম না। তো ভাই, তে দে ভিক্ষা দে আল্লার ওয়াস্তে। দিলা, দিলা, আমরা রাস্তা দুনিয়ায় মারতাম। ইলা ফুয়াইন্তে দেখি আনলেও মাথা লাগে না, 10 কিলো, 20 কিলো বাকর দিলা। ওই না। কত মাইনষর কাছে? ও বাবা। হ্যাঁ? একটা কেজি কেউ কইছে, কিতা করতাম? মার তার মুখে বলকে খারাপ, টেটর ফুয়াকে কোন বিবেকে দিলে? কিতা ভাই, 1 টেকা নিতে না নি? ইগু ইতা টেকা নায় নি? ফকিরেও তো মানছি 1 টেকা 2 টেকাও দে। ফকির অইলাম করি, ও তার লাগি কোন বিবেকে তুই আমার 1 টেকি দিলাইলে? ওলা বড় লুট বাকর বেটা, কুনিয়া লুটি কতখান বাকর। আচ্ছা রে বাবু, বাবু দিরাম। ভিক নিতা যে লাম্বা লাম্বা মাত লাগাইছো। ওই ন, ওই ন। লো টেকা লো, লো। দিলাম আল্লাহ, যখন দিছে বেলাইয়া, হ্যাঁ? ও বাবা। হ্যাঁ? 2 টেকা দিছে, দি ওই টেকা। ইয়াল্লা, আস্তা পারা, তিন খান এখানো করি, মার তার তালুর চন্ডার মাঝে শিখিয়ার নুটে। কেনে বা, মারতা কেনে? মারতো না তো তুমারে হুঙ্গা দিত নি, কোন বিবেকে পারা লুটার 1 টেকি শিখি দিলে, মার একটা কেনে উবাই তালে দে, দে, ইতিয়া, তুমি দে। বড় বাদ মিয়া। হাল্লা, হাল্লা, বাদ, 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 বাদ। ইয়াল্লা, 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 বাবা, কিতা করলা? ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ইয়াল্লা রে, বুঝলি, আল্লাহ, আল্লাহ। তুমি এখন লাঠি কবে বার করাত গেলা এখানে এতে? হাসি হাসি বলে জোছনা ফাঁকি দিয়া যায়। ও সেলিনা, সেলিনা। কে? দেখো ইয়া কে। তোমার মিশু। তুমি নু কিতা? আমি নু কিতা বুঝো না নি সেলিনা? না, আমি বুঝরাম না। তুমি বুঝবায় কিলা? তুমি অইলা ডিস্ট্রিক্ট ট্রাক আর আমি অইলাম মিশুক। বুঝতা না কেনে? এরে মতই ভাই, ফাইজলামি বন্ধ করো। কিতা কইতায় আইছো কও? এমনে মন মিজাজ বালা নাই। ও, আইলা লাইনো। কিতা কইতাম চাইরাম বুঝরায় না নি? আমি যেন তুমারে কইছিলাম, তুমি টে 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 কররাম বুলে বালা পাই। বালা পাই যেন, তুমি কও না কেনে, আমারেও তুমি বালা পাও, তো শেষ, কেস ফিনিশ। মতই ভাই হুনো, আমার বিয়া এখান অইছিল, আমার জামাইয়ে ছাড়ি দিছে, আমি আমার বাপর বাড়ি আছি। আর তুমি একটা কথা কান খুলিয়া হুনিলাও, বুঝছো নি? আমি বাসায় বাসায় কাম করমু, কিন্তু দুই বিয়ার বইতাম নায়, বইয়া বিয়ার নাম লাগাইতাম নায়। তুমি দুই নাম লাগাইতা চাইরায় না, ঠিক আছে, কিন্তু আমি তো চাইয়ার শালার মতই। মরছইন, বিয়ার আগ তনে তুমার লগ লইছিলাম, হ্যাঁ? বিয়ার পরেও লগে আছি। তুমারে আমি বিয়া করিয়া লগ ছাড়মু, বুঝছো না? জুরাত করি। আমার প্রস্তাবটা তুমি রাজি অই যাও, আমি শান্তি, তুমি শান্তি, বাস, আমার কাকু খুশি অই যিবা। সোনা ভাই, আমি তুমার গেছে আত জোড় কররাম, বুঝছো নি? তুমি আমারে আল্লার ওয়াস্তে মাফ দেও, আর আমার পিছ খানতা ছাড়ো রে বা ভাই। আমি তুমার গেছে আত জোড় কররাম, একটা জিনিস, প্রেমের আত জোড়। তুমি আমার, আমি তুমার। বড়াপা, তুই কার লগে মাতরে? ও তো মতই ভাই আইছইন। ও না, ও আমরার লাগা বাড়ির রাকিব ভাই আছে। এই সেলিনা, ও মাই গো, মাই গো, কে? অত মাত কার লগে মাতে? যতটা দিন আই, খালি ফোন, খালি ফোন, কার লগে মাতে, কোথায়? তাই তাইর প্রেমিকর লগে মাতে। ও মাই গো, মাই গো, মাই গো, মাই গো, আল্লাহ মালিক, আল্লাহ মালিক। তাইরও প্রেমিক আছে নি? তাইরও প্রেমিক আছে? আছে। ওই যে, ও লেংড়ে কি সুন্দর প্রেম করে, হায় রে লীলা রে লীলা। কিন্তু তুই মতই প্রেমটা বুঝলে না, হ্যাঁ? দূর, তুমরা তুমরার বেজাল করো, আমি যাইরাম গি, তুমরার কারণে আমি শান্তি মতো ফোনও মাততাম পাররাম না। ওই যে, প্রেম কারে কয় দেখ, দেখ প্রেম কারে। না। ও রসিক, রসিক তাই যাইরাম। মতই ভাই। তুই বেরসিক, বেরসিক। মতই ভাই, আনা বাতি চুপচাপ বাড়ি তনে বারইয়া যাওগি, না অইলে আমি বাঁশ দি অখন বাড়িয়া তুমারে 2টা মিনিট প্রেমের আলাপ করো আমার লগে, শান্তি আমি। মতই ভাই, তুমারে দেখিয়া নানি আমার আর কিরা কিরা আমি মজবুর তোর লাগি, মজবুর, মতই মজবুর, বুঝছো? তুমি তুমার চিল্লাও না বইয়া, আমি তুমার পাগল। এই, এই সেলিনা, এই সেলিনা, এই কাকু, তোর ফুইরে বুঝে না রে বাজান, তোর ফুইরে বুঝে না। কাকু, ওই কাকু, তুমারে 20 টেকা দিছি দিন আমি। হ্যাঁ? কিতা কইরায়? ইয়াল্লা গো, সোনা গো, হুনো আমার মাত হুনো তুমি। কাইলকু হারাম অইবো, আস্তাটা রাইত, বুঝছো নি, আমি ঘুমাইতাম পারছি না। আমি ঘুমাইতাম পারছি না, কেনে জানো নি? আমি যখনউ চোখ মুজি, তখনউ দেখি আমি তুমারে লইয়া ঘুরাইরাম, খাইরাম, অবাদি যাইরাম, হবাদি যাইরাম। এর মাঝে রাইত স্বপ্ন দেখি আর তুমারে লইয়া জাফলং গেছি গি আমি। যাওয়ার পরে আমি পানির মাঝে নামছি আনি আমি আর তুমি, আর আমারে ভূতে লইয়া গেছে গি। বাদে তুমি অখান থাকি একলি কাউকাইরায়, এরে, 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 বাদে আমি আবার হাতড়ি হাতড়ি আইছি, বুঝছো নি? হ্যাঁ? ওই মাত মাতলায় নি, এরে। তুমারে দেখলাম না তো কিতা অইছে? তুমি কিলান, না কিলান, ইকটা আমার অন্তরে জানে। তুমার কণ্ঠে বুঝা যায় না নি তুমি কিলান অইবা, হ্যাঁ? কইতাম নি তুমি কিলান? তাইলে হুনো, তুমি অইবায় গিয়া, আমি একবারে কই তুমারে, তুমি একবারে সাফ গুড়িয়ান অইবায়। আর তুমার আশিটা অইবো একবারে ধরিলাও, ওই যে বেলফই গাছে দেখছো নি বাতাস দিয়ালে যেলান আনা নাচে, ওলান তুমার আশি অইলে তুমার দোকান টুটে ওলান নাচবো। হ্যাঁ? কিতা কইলা? তুমি আমারে স্বপ্নে দেখছো, কিতা দেখছো, কিতা দেখছো? ও সোনার আল- ও ভাই। কিতা, কিতা, কিতা? ওয়াল্লা, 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 ওয়াল্লা। ইয়াল্লা। ওয়াল্লা। ই কুন টাইমে আসি? দুপুর টাইমে আসি। কে গো মাই? ও বেটি, যদি কান্দা কাজে থাকো দেখা দিলা অয়, আমি মতই গো, টেকনিক মতই। ও মাই, ও মতই, জান বাঁচাও। ও মাই, ও মাই। এই, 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 এই। বাস। ও, একটা মিনিট, তুমি লাইনো থাকো, তুমি লাইনো থাকো। ও মিয়া, আমারে ধরো, ও ছাত্রীটা ধরো। আমারে টান দাও মিয়া। ধরিও, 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 ধরিও। ধরো, টান দাও। ধর মিয়া, উঠো। একটা মিনিট লাইনো থাকো। ও মিয়া, তুমি মানুষ, নন্ন কি? ইখানো দেখরা আমি অখানো বনো, তুমি উঠতে উঠতে যাই, তুমি কে রে বো? ধর মিয়া, জান বাঁচাও, তিনজন বাগো। কিতা অইছে? ফেরতনি দেউয়া গাছের উপরে। ফেরতনি? অয়। দূর মিয়া, দিন দুপুরে ফেরতনি পাইতা কই? কে? এরে। আচ্ছা, হুনো। অখন রাখিলি আর বুঝছো নি? একজন মাইনষে ইয়া কইরা কি জানো নি? দিন দুপুরে বালা অন্য বলে গাছো বলে ফেরতনি। বুঝলাম না রে, অত সময় লাগলো যে আশি দিছে, ফেরতনি আসে। দেখা যায় তো কুফা ওটায় আসে, হ্যাঁ? দেখরায় নি? আমার কি ডরটা দেখাইছে, আচ্ছা রে, বুঝাইরাম তোরে। বুঝছি নি, বুঝছি নি। আচ্ছা, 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 পরে মাতরাম। আচ্ছা। শেষ নি, মাত শেষ নি। আরে ভাই, আমার ই ফোনর মাত জীবন যাইবো গিয়া, বুঝছো নি? মোবাইল নষ্ট অই যাইবো গিয়া। তারপরে ই ফোনর মাত শেষ অইতো না, বুঝছো নি? আমার ভালোবাসার মানষর লগে মাততো আছলাম অত সময়, বুঝছো নি? আস্তে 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 আস্তে, বুঝছো নি? হেরা লাগি গেছে গিয়া। আচ্ছা, ওবা, তুমারে তো আমি ঠিক চিনলাম না। আমারে তুমি চিনতা নায়। ওবা, তুমার বাড়ি কই রুবো? কও চাই। ভাইসাব, আমার বাড়ি গোলাপগঞ্জ ঢাকা দক্ষিণ, বুঝছইন নি? গ্রাম অইলো গিয়া খানিশাইল বর্মপুর। বুঝছি, বুঝছি। ই গাঁত কার বাড়ি আইছো? আর ই গাঁত তুমার কিতা কও চাই? ভাইসাব, ই গাঁওত অইছে কি আমার বইন বিয়া দিছি, বুঝছইন নি? ও আমি আমার বইনর বাড়ি আইছি, আইজ প্রায় 3 দিন অই গেছে, বুঝছইন নি ভাইসাব? কেনে কুনু সমস্যা নি ভাইসাব, কউক্কা চাই? সমস্যা তো আছে মিয়া, হ্যাঁ? সমস্যা আছে। তুমি যেন অনো বেলবেলাইয়া আছরায়, আমি তো আছিলাম স্ট্রোক করিয়া মিয়া, মরি গেলাম নে। কেনে ভাইসাব? কেনে ভাইসাব, নে, নে। আমি তো মনে করছি মিয়া, ডেউয়া গাছের যে ভূত, ও ভূতে আসের মিয়া। ও ভাইসাব, চুপ মিয়া, চুপ, চুপ। এ, দেখরায় নি, দেখরায় নি, এই, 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 বেটি, এই, মনে কর। ও ভাইসাব, নক্কা, নক্কা, নক্কা। আপনে আগু আমারে কইছইন মনো থাকতে, ডেউয়া গাছর ভূত না বিকে। এই, এই। হুনউক্কা রে ভাইসাব, আসবার দেউক্কা, বুঝছইন নি? চুপ, চুপ কইলাম। দূর মিয়া, আসবার দেও। কইরাম, দিনে দুপুরে। এ বেটা, এই ডেউয়া গাছের জাত তোর লগে লাগছে নি? এরাই রে খালি, এরাই রে কেনে। ও ভাই রে, আমার লগে ডেউয়া গাছর ভূত কেনে লাগতো? এ ভাই, কিতা? জুতা লইলা কেনে? জুতা লইলাম আমার জ্বালায়। রে। আমার গালো মারতাম না, তোর গালো মারতাম, ক। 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 আমি মতই বে, টেকনিক মতই। আমারে দেখিয়া মানষে ডরায়, আর আমি ডরাইরাম তোর গলার আসে না, বুঝছস নি? আমি টেকনিক মতই। ভাইসাব, বুঝছি, আপনে মনে অয় গুসা করিলছইন আমার আসি দেখিয়া নানি? রাগ করিলছইন নানি? ভাইসাব, একটা কথা কও। মনো যদি না, আসি যদি না থাকে, বুঝছইন নি? তাইলে আপনার অন্তর পরিষ্কার অইতো না, বুঝছইন নি? আসিলে না, হার্ট ক্লিয়ার থাকে। কুনু জাত বেমার অইতো না। ওয়াল্লাহ। এই, তোর মুখ বন্ধ কর, মুখ বন্ধ কর কইলাম রে, হুন। আমি মতই ভাই, টেকনিক মতই, মস্তান, মস্তান নামেও চিনে মানষে, সিসিটিভি লাভলু নামেও চিনে, সবতার নামে চিনে আমি মতই রে। আর আমি মতইর সামনে তুই দাঁত 32টা বার করি কি বেলবেলাইয়া আসে রে। জানে স্যার রে, তোরে গুল্লি করি জাগাত মারি দিতাম, মারতাম না তোরে। ব্যাপার কিতা ক আমারে খুলিয়া তুই? ভাইসাব, ব্যাপার কুনু কিচ্ছু নাই, বুঝছইন? আচ্ছা, ব্যাপার কুনতা নাই? জি না। তে আমারে ক চাই তুই আসলে কেনে দাঁত 32টা বার করি? এ? ক। আপনার মাথায় আসি উঠি গেছে, ভাইসাব। আমার মাথায় আসি উঠি গেছে, নাই নি? এই, কার বাড়ি যাইতে জানি? যা। আমার বইনর বাড়ি। ইতার নাম কিতা? তোর বইনর জামাইর নাম কিতা? জামাইর নাম কিতা বে? আমার বইনর জামাইর নি? ওই। চিনবা নি? হ্যাঁ। নাম কবে? আমি ও গারবে কইলাম না মতই কেডা। ও, আপনে ও এলাকার নি? জুয়েল, জুয়েল, জুয়েল। কিতা? জুয়েল। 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 ইতা মনো পড়ে না। যাগি, যাগি। আরে, যা, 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 যা। ওই যা। ওই, এরে। তোর পাও খান্তা ধরি। তুই যাগি। আচ্ছা, আচ্ছা, আচ্ছা। যাগি, যাগি, যা, যা। তুই গুসা করেছিস, না নি? গুসা না, যা খুশি, যা, যা রে বাবা, যা। পাগল এগু। কার বাড়ি এই, তোর শালার মিজাজটা গরম করি দিছে রে। আমি যাইতাম না, আমার কারণ টেকার লাগি। এই তো আমারে না পাইয়া যাইবো কি, টেকার তো না। এ সুমনা, সুমনা। কিতা অইছে? এ কই গো তুই, বায় আছাই? কিতা অইছে? শান্তি মতো ফোনে মাতবা দিতে আমি। আমি বুঝলাম না, তোরে যেবলাও ডাকি, এবলাও তোর কানো ফোন লাগে। এই দিনে রাইতে তুই কার লগে মাতস? আচ্ছা, পরে মাতবা। ও ভাই, একটু। ও ভাই, একটু। ইয়াল্লা, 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 এ কিতা? আর কিতা অইতো? তুমরার চিল্লানি নানি, ও ফুবর মাথা থাকি গাউর হুনা যার, কেনে গো, কিতা অইছে তুমরা? তুমার বেংরে গো, দেখ লইতাম নি, ওগে মনে হয় লাগাইছে বেজাল। আর মাতিস না রে ভাই। এই, তুই ইগুরে ইলা সিরাত কিতার লাগি? দিতাম নি নাকে গুত্তি। ও আব্বা, তুমি না বুঝিয়া রে বা তারে মারাত লাগি গেলা এখানে। তুমার ফুড়িরে যেবলাও ডাক দেই, এবলাও তার কানে ফোন লাগাইলা। কিতা গো মাই? কানে আর ফোনে নেটওয়ার্ক লাগাইলি, ইতা কারণ কিতা গো? অয়, অয়। মাইজি, জিকা, জিকা, তুমার বেংরিরে জিকা, কুন লাঙ্গর লগে মাতে? ও ফুত, তুই ইতা কিতা লাগাইছত আমার ফুড়ির লগে? এ আফজল, আর একটা মাত মাতবে না নি, চড় মারি একবার পাঁচ আঙ্গুলর দাঁত বওয়াই দিমু। দেখা নি, টেরি, টেরি, কুনাত দে আমারে চড় মারতে, হ্যাঁ? এই, এই, মুখ বন্ধ কর রে। কেউ রাজি না, এবার যাও মোবাইল। ওগো আমি আসার বাড়ি ভাঙবো, এবার যাও মোবাইল। ভাঙো। মোবাইল দিতাম। দেখরায় নি, তুই কিতা কর দিন রাইত ফুয়ার লগে ফোনো রাখিও, ফোনো থাকি যাস খালি। ফোনো খালি কুটুর কুটুর, কুটুর কুটুর, হকলটিয়ে কয় তোর ওই এক দুষ কিতা গো? তুই কিতা এমন পাইছস ফোনো করতে? প্রতিদিন মাতিলিতে। শাবানা, মোবাইল এগু লইয়া দিলাও ফুড়ির গেছ থাকি, আমি এগু ভাঙ্গিলিমু আইজ। আব্বা, বাদ দিলাও রে, বার চিল্লাইও না, আর মাততো নায় বালা, বাদ দিলাও। না, কেনে মাততাম না, 100 বার মাতমু। দেখরায়নি, তর্ক দিয়া করে, দেখরায়নি, তর্ক দিয়া করে, তর্ক দিয়া করে, দেখরায়নি, তা কি জাত ফুড়ি নিবে আমার? দেখরায়, এই, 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 আব্বা, মুরা মারে, আব্বা, তুমি চিল্লাইও না, তুমি বেমার পড়ি যিবা, দেখো, তাই পড়ি যিবা, ইতা কররা এখানে। যাও কি কাম নাই, তাই তাই এগুলো ইয়া আছে, থাকো। আয় গো মা, আয় যদি হাত পা মারলা দিলাই, তা বালা করি দেখলা। তোরে আল্লাহ কইছি 100 দিন, তোর ফুড়ি তুই ঠিক করতে। এ রে, ইতা কিতা অইছে? আমার লগে চিল্লাইরা এখানে, আমি কিতা করতাম? আর অউ যে তুমি চিল্লাইরায় নানি, ফুড়িরে ফোনো মাতের, ফোনো মাতের, তুমার ফুড়ির তো বদনাম অইবো। আব্বা রে বা, তুমারে আমি 100 দিন কইছি, তুমি উত্তেজিত অইও না। তাই ফোনে মাতের রে বা আব্বা, বইন তো আমরারউ, ফালাইতাম তো পারতাম নায় রে বা, প্রতিবন্ধী তাই, তাইর এক ফোন লইয়া আছে, অখন কার লগে মাতের না মাতের ইতা তুকাইও না আব্বা, তুকাইলে মানষে হুনবো, হুনিয়া আসবো লইয়া আমরারে। মাততাম না তে কিতা করতাম বে, কেউ যে এখান মাতরায়, ফুড়িয়ে যে লেঙ্গাত লেঙ্গাত করের নানি, হি ফুয়ায় যে প্রেম করের তাইর লগে, হি ফুয়ায় যদি জানে তাই আতুর লেংড়া নিবো নি, রাস্তার মাঝে নু ফালাইয়া যাইবো, বাদে আমার মান সম্মানো কলঙ্ক লাগাইবো ফুড়িয়ে। না রে বা, লেংড়া বেটা, ইগু যে শক্ত ফুয়া, ফালাইয়া যাইতো না। ফালাইয়া যাইতো না, এক কাম করবো, শাবানা, তুমার অউ ফুড়িরে বালায় বালায় ইটা কইও, কাইলকে তাইর অউ ফুয়ারে খবর দিয়া আনাইতো। যদি ফুয়ায় বালা পায়, আমি কাইলউ বিয়া দিলাই, বিয়া দিয়া দিলাইমু, কইয়া দিলাম, যাও, যাও। আচ্ছা, আব্বা, ঘরো, তুমার প্রেশার বাড়ি যিবো, প্রেশার বাড়বো। ইয়াল্লা, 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 জেলা রসের রঙে দিন কাটাই রাইলা না গো মাই। যাও, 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 ঘরে যাও, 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 যাও। এই যাও, যাও, জেলা রসের রঙে দিন কাটাই রাইলা না গো মাই, বুঝবা এই যে। তুমার ওলা দিন গেছে রে বাবা, যত পাও আছে। তখন লেংড়া অইছো না তুমি। তুমারে আমি কিতা করি? তুমারে, তুমারে, কুন্তা করতা রে? এই, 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 কুন্তা করতা ভাই? তুমার বাবার কথা তো লেংড়া করে, লেংড়া করে। উবা, উবা, উবা। আরে, আরে। বাবা, আমারে তুল দে, আমারে তুলবে। এ, যাবার না। বেদের মেয়ে জোৎস্নায় আমায় কথা দিয়াছে, আসি আসি বলে জোৎস্না ফাঁকি দিয়াছে। হে, হে। ও সেলিনা, কিতা? অনু, মোটর বাইক লইলাম। তুমার মোটর বাইক দিয়া আমি কিতা করতাম? তুমারে লইয়া পিছে চালাইতাম, বুঝছো নি? এরে হুনো, আমারও তো শখ নাই মোটর সাইকেল চলতাম। তুমার যদি শখ অয় তুমি গিয়া চালাও, আমার দরকার নাই, আমি আরক বাড়ি কামো যাইতাম। আর কত পরের বাড়ি কাম করতায়? ঘর গাইট লও, বুঝছো নি? মতই মিয়ারে বিয়া করো, আর নতুন করি তুমার জীবনটারে তুমি গড়ো, বুঝছো? আর কত কইমু? এরে হুনো, আমার অত নতুন করি জীবন গড়া লাগতো নায়, বুঝছো নি? আমি যেলা আছি, ওলা বালা আছি, বুঝছো নি? দরকার লাগলে আরো দুই বাসাত কাম রাখমু, তবে দুখান বিয়ার নাম লাগাইতাম না। আচ্ছা, আচ্ছা, বুঝছি, অত আমারে অত ডায়লগ দিও না, বুঝছো নি? ডায়লগ মতই মিয়া গড়ইন, বুঝছো? হুনো, আমি চাইতাম তুমার শান্তি, আর তুমি চাইরায় অশান্তি। পরের বাড়ি কাম কাজ করতায় কিতার লাগি? মতই মিয়ার লগে বিয়া অইগেলে যে তুমারে আমি কিলা ফালতাম, ইটা চিন্তা করমু। তুমার ফ্যামিলি, এই তুমার ফ্যামিলির বায়দি আমার খেয়াল থাকবো, বুঝছো? এই জিনিসটা তুমি চাও না নি, আমারে বুঝাও চাই। মতই ভাই, তুমারে আগেও কইছি আর এখনো কইরাম, দরকার লাগলে মাটি কাম করিয়া খাইমু, বুঝছো নি? এখনো আল্লায় তো নাই দিছইন, তবু বিয়ার নাম লাগাইতাম নায়। কিন্তু আমিও তুমার লগ ছাড়তাম নায়, মতই মিয়া কইলা মরবা, তবু তুমার লগ ছাড়তাম নায়। এক কাম করো, কলা গাছো গিয়া ফাঁস লাগিয়া মরো, তাও আমি কিন্তু গামি না। জি না, কলা গাছো নায়, ফাঁস লাগলে লাগমু কই, কচু গাছো, বুঝছো নি? তবু কলা গাছো নায়। এরে হুনো, পাতায় নাই তো বড় গাছো ফাঁস লাগতায়, গিয়া লাগরায় গিয়া কচু গাছো ফাঁস। তুমি গিয়া তুমার কচু গাছো লাগো, নি না ফেন কচুর গাছো লাগো, আমার কুনু কিচ্ছু যায় না, বালা থাকো, ওকে, আল্লাহ হাফেজ। এই, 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 আরে পুরা কপালি মতই, তুমার জুড়া নাই কপালো। যাই, মতি মামার সঙ্গে গাড়ি ওখান খুঁজিয়া আনছিলাম, টাইম মতন লইয়া যাই গে বেটা, ভাগ্য খারাপ আমার। এই? ইয়া আল্লাহ, অউ বাড়িত তো মনো কয়। ঠিকানা তো দিলা অউ বাড়ি। বাড়িত কেউ আছইন নি? সুমনা? বাড়িত কেউ আছইন নি? এরে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আপনে কে? আমারে চিনতা না ভাইসাব। আমার বাড়ি ই এলাকাত নায়, বুঝছইন নি? আমি মনাই মিয়া। মনাই, বাবা। কে আইছইন? আসসালামু আলাইকুম। চিনতাম না, দেখো এটা। ওয়ালাইকুম সালাম, তুমি কে বা? আমারে চিনতা নায়, বুঝছইন নি? তার নাম বলে মনাই মিয়া। মনাই মিয়া। জি, আপনার কথা অনেক হুনছি। ওই রে সুমনায় গপ করছইন, বুঝছইন নি? ও, আল্লাহর বাস্তে কুন্তা দিতা আইতায় নি? জি না। হ্যাঁ? আল্লাহর বাস্তে কুনু কিছু দেওয়াত আইছি না। সুমনার লগেও মাত কথা মাতি আমি আইছি। তাইন কইছইন, আপনে মনে আমারে খবর দেওয়া আইছলা। সুমনা! এরে, তুমি আইছো নি? জি, আপনে কে? ইয়াল্লা, তুমি আমারে চিনো না নি? আমি সুমনা। ওই রে পুত, অউ আমার প্রতিবন্ধী ফুরি। ওই যে তুমি যার লগে ফোনো মাততায়, আমার আদরর সুহাগা বেটা। জি, ও তার লগে আমি ফোনো মাতছি না নি? অয়, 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 বইনর জামাই। তুমি তাইর লগেও মাতিছো ফোনো। আমি কতদিন তাইরে খেলাইছি। ওই যে তুমি তাইরে দেখিয়া আনলে তার যাইবায় গি, এক দৌড়ে যাইবায় গি। ওই দেখো আমার প্রতিবন্ধী টেগরি, টেগরি, বেংরি। ও আল্লাহ, অউ লেংড়ি আতুর কানা টেরি অগুর লগে আমি অতদিন থাকি মাতলাম। জানে তখন নিচর সন্ধ্যা উন্ডা বাড়ি যাইতা, পাওর জুতা খুলিয়া অতটা টেকা অগুর তলে ডাললাম নি বা আল্লাহ, ও আল্লাহ। কিতা বা, দুলাভাই, কিতা চিন্তা করো? না, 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 কিচ্ছু চিন্তা কররাম না। তে কইরাম, অখন আমি যাইগি, অন্য একদিন আইমু নে। কেনে যাইতায় গি? বও, চাও খাইয়া যাইবায়। ও বেটি মাই, তুমি চা কিতা, বেটারে আর সোনা দিন রাখতায় পারতায় না। কেনে আব্বা? মাই গো, তুমি নু টেরা বেংরা প্রতিবন্ধী। ও তার লাগিও বেটায় তো অতদিন তুমারে না দেখিয়া মাতিছে তুমার লগে। অখন সরাসরি দেখিয়া বেটার তো আর পছন্দ না। তার লাগিও যাইতো গেছা। আব্বা, আমি টেরা প্রতিবন্ধী, আমি কিতা ইচ্ছা করি অইছি নি? আমার আল্লায় আমারে বানাইছইন। ওই গো মাই, সব তো আল্লাহর খুশি। তোরে বাবা এত সময় না করছে। মাই গো, প্রেম ভালোবাসা করিস না, নাইলে সারা জীবন কানবে। ও বাবা, হুনো, কেনে আমি তুমারে আনাইছি। জি, কউক্কা। তে হুনো রে বাবা, তুমারে যে কারণে আনাইছি, আমার ফুরি বেটা টেরা প্রতিবন্ধী বেমুরা, তুমার লগে ফোনে মাতে। আমিও জানি রে পুত, আমার ঘরর হকলে জানে। অইলে রে পুত, আমি প্রায় সময় হস্তাই, যখন তুমি আমার ফুরিরে লইয়া যাইবায়, আর আমার ফুরির ই অবস্থা দেখবায়, রাস্তাত রে পুত আমার ফুরি ফালাইয়া যাইবায়, তখন আমার ফুরির কুনু লোক থাকতো না। অউ কারণেউ আনাইছি, তুমি আমার বাড়িত আইয়া স্বয়ং আমার ফুরিরে দেখিয়া যাও, আমার ফুরি যে প্রতিবন্ধী, আমার ফুরি যে বেমুরা টেরা। যদি তুমার ভালা লাগে আমার ফুরির লগে সম্পর্ক খাতির করবায় রে, নাইলে আইজ তুমি মুক্তি পাইয়া যাইবায় গো, তুমি মুক্তি পাইতায় করি নানি। চাচায় তুমারে আইজ স্বয়ং আনাইছি। আমি অনেক বড় ভুল করছি তুমার গেছে। আমি প্রতিবন্ধী টেরা, তুমারে না জানাইয়া তুমার লগে সম্পর্ক করছি। তুমি আল্লাহর ওয়াস্তে আমারে মাফ করি দিলাও। না, না, ইতা কিতা কও তুমি? আমি যেহেতু তুমার লগে সম্পর্ক করছি, আমি যেহেতু আমার মনটা তুমারে দিলাইছি নানি, আমি ইলান তুমারে দেখিয়া আমি ফালাইয়া যাইতাম না। আমি ইজ্জতর প্রেম করছি না তুমার লগে। আমি তুমারে বিয়া করমু। আমি তুমারে বিয়া করমু। বাবারে, তুমি বুঝা কইরায় নি? ও বেটা, না আবেগে কইরায় বেটা? জি না, আমি আবেগে কইরাম না, আমি আমার নিজর বিবেক খাটাইয়াউ কইরাম। একটা জিনিস জানিয়া রাখউক্কা, ভালোবাসার মানুষ কানা আতুর লেংড়া অইলেও তো ভালোবাসার মানুষ নানি, তারে কুনুদিন ছাড়িয়া যাওয়া যায় না। আর আমি তানরে নিজর জীবন থাকি বেশি ভালা পাইছি, আমিও তানরে বিয়া করমু। আলহামদুলিল্লাহ, তুমি কিতা হাছাউ কইরায় নি? ও ভাই, তুমি তো কইরায় আমার বইনরে বিয়া করবায়, দেখিও কিন্তু বিয়া করিয়া আমার বইনরে আমার মতো থইয়া যাইও কিনা। জি না, আমি তানরে ফালাইয়া যাওয়ার লাগি তানরে বিয়া করতাম না। আমি আইজকু আমার আত্মীয় স্বজন সবরে অখানো ফোন দিয়া আনমু, আনি আমার ভালোবাসার মানুষটারে আমি বিয়া করমু। এরে, তুমি রাজি নি? ও কিতা কও তুমি? হাছা কইরায় নি?